สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพ ท่านพระคุณเจ้า ท่านเจ้าคณะ พระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี ยามค่ำคืน มายังพุทธบริษัท ทุกหมู่ทุกเหล่า ทั้งเด็กขาอ่อนน้อย ผู้หญิงผู้ชาย พระสงฆ์องค์สังฆเจ้า สามเณรเถรชี อุบาสกอุบาสิกา ป้ออุ๊ยแม่อุ๊ยตังหลาย มาละเน่อ คืนวันนี้ คืนวันนี้วันตี้ 20 วันตี้ 21 วันตี้ 21 วันตี้ 21 วันจันทร์ตี้ 21 เดือนสิงหาคม ตรงกับวันขึ้น เดือน 11 ออก 5 ค่ำ เดือน 11 ออก 5 ค่ำ วันคืน วันคืนล่วงไป ล่วงไป ญาติโยมตังหลาย เฮาตังหลายก็บ่ได้ละเสียยังฮีตหื้อหมอง บ่ได้ละกองหื้อเปล่า ได้ปากั๋นปฏิบัติต๋ามรอยแบบเบ้าโบราณ วันพระวันศีลก็ไปวัดไปวา ทำบุญสุนตานหยาดน้ำ ไหว้พระสวดมนต์ ฟังเตสน์ฟังธรรม ต๋ามยุคต๋ามสมัย บางวัดเปิ้นก็มีกั๋นนักกั๋นหลาย บางวัดก็มีกั๋นบ่นักบ่หลายเต้าใด คนเก่าหายไป คนใหม่ก็บ่มาแตนเนี่ยเนาะ อย่าว่าแต่ศรัทธาญาติโยมอุบาสกอุบาสิกาเลย แม้แต่พระสงฆ์องค์สังฆเจ้า อยู่ในวัดในวาก็เช่นเดียวกั๋น เฮาตังหลายก็ปากั๋นหายหน้าหายต๋ากั๋นไป พระสงฆ์องค์สังฆเจ้า บ่ค่อยจะมีกั๋น แต่ละวัดแต่ละวาก็หายากหาเขียมนักแก่ ตี้จะมาอยู่ดูแลสืบทอด สืบต่ออายุพระพุทธศาสนา ผ่อไปกึ๊ดไปก็หันภาพมาเลือนๆ ลางๆ บางครั้งก็ใจ๋อ่อนนักแก หันพระสงฆ์องค์สังฆเจ้า แต่ละวัดแต่ละวัด เมื่อก่อนก็ยังมาดูนักแต๊นักว่าเนาะ พระสงฆ์องค์สังฆเจ้า มาเดี๋ยวนี้ก็ยังมาหายากไปฮะ หายากเขียมนักแกเน่อ ญาติโยมตังหลายเน่อ โอ้ จะว่าบ่เขียมก็เขียมนักแก พระสงฆ์องค์สังฆเจ้า อยู่วัดอยู่วา บางวัดมีตุ๊เจ้าต๋นเดียว บางวัดตุ๊เจ้าก็บ่มี มีสามเณรแห่ต๋นเดียว มาเดี๋ยวนี้สามเณรก็เส้มเขียมไป เขียมไป แต่ก่อนนี่วัดแต่ละวัดนี่มีสามเณรเป๋นจ๋ำนวนมากหลายลูกเนาะ ตุ๊เจ้ามีสองต๋น สามเณรมีเป๋นสิบเนี่ย แต่มาระยะหลังๆ นี่ บางวัดตุ๊เจ้ามีเป๋นสิบ สามเณรมีสองต๋น มาเขียมมันเปลี่ยน มันปิ้นจะลิ้นกั๋นไปหั้นแล้ว บางวัดก็ ศรัทธาญาติโยมอุปถัมภ์อุปถากวัดหั้นเนาะ โอ้ นับหลังคาแล้วมีจะเป๋น400-500 หลังคา แต่ว่าตุ๊เจ้ามีสองต๋น ต๋นนึ่งลุกตางเหนือมา ต๋นนึ่งลุกตางใต้มา เนี่ย มาปะกั๋นได้มาโผดผายศรัทธาญาติโยมบ้านเฮาหั้น ถามว่าตุ๊เจ้าต๋นใดเป๋น คนบ้านนี้พ่อง บ่มีตุ๊ลุง มีตุ๊เจ้าบ้านเปิ้นล่อนๆ ต๋นนั้นก็ลุกตางเหนือมา ต๋นนั้นก็ลุกตางใต้มา เนี่ย แล้วคนบ้านเฮานี่มีไหนหมด บ่มีนะตุ๊ลุง เนี่ย มันบ่มีละอ่อนบวช ละอ่อนก็เขียมไปนักแก แต่ก่อนนี่แต่ละบ้านนี่มันมีละอ่อนนักลูก หลายลุ่ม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 เนาะ บ่าเดี่ยวนี้แต่ละบ้านนั่น ละอ่อนมันน้อยลงหั้นแล้ว อย่างนักก็สองคนสามคนเนี่ยเนาะ บ่มีเป๋นเจ็ดเป๋นแปด บ่มีเป๋นโหลเหมือนแต่ก่อนละ แต่ละครอบครัว เหลือน้อยลง น้อยลง เอาไปเอามา มีลูกสองคน จายคน ญิงคน แล้วแม่ญิงทำงานไหน แม่ญิงปู๊น อยู่จังหวัดยะลาปู๊น ไปทำงานธนาคารว่ะ โอ้ มันเฮียนเก่ง แล้วลูกป้อจายลอ หมอเนี่ยซ้ำเก่งเหลือน้องมัน ปู๊น ไปอยู่ประเทศญี่ปุ่นปู๊น 2 ปี๋เนี่ยมันก็มาบ้านเหียเตื้อ ลูกสาวยังแควนน้อย ปี๋เนี่ยมาบ้านเตื้อ ถ้าปี๋ใดถ้ามันยุ่งๆ ก็บ่ได้มาสักกำอะ ก็ตกลงว่า บ้านหลังบ่เล็กบ่เล่น สองคนปี้น้องจ้วยกั๋นแป๋งหื้อป้อหื้อแม่ ในตี้สุดป้อกับแม่ ปัดกวาดเผี้ยวบ้านบ่ทั่วเถิง ต้องไปเซาะลูกจ้างมาจ้วย มาจ้วยปัดจ้วยเผี้ยว จ้วยเช็ดจ้วยกวาด ค่อนค่ำมาแลงมาก็สองคนอุกอิกอุกอิกนะ เผลอๆ ก็ ป้ออุ๊ย กิ๋นข้าวแล้วก็ซุกหัวซุกเข้าตี้นอนปู๊นน่ะ แม่อุ๊ยเปียได้วิทยุหื้อเครื่อง ก็เข้าไปนอนห้องปู๊นน่ะ ห้องใผห้องมัน อยู่คนตี้คนตางแล้ว มันเป๋นซะอย่างนี้ ก็ยังแควนอยู่หน้อย ตี้ว่ายังได้อยู่บ้านอยู่จองอยู่เนาะ เออ บ้านจองห้องหอ แต่ก็ยังว่าเน่อ บางบ้านนี่ สองคนตายายอยู่ตวยกั๋น ลางเตื้อก็ไปเอาหลานมาเลี้ยงพ่อง บางคนก็บ่มีหลานก็บ่ได้เอาใผมาเลี้ยงอะ บ้านแป๋งมาอย่างใดก็อย่างอั้นอะ จะไปต่อไปเติมไปควักไปจีตัดนั่นตัดนี่บ่ได้ เออ เจ้าของมันเดือดร้อน ห้ามบ่หื้อเอาอันนั้นมาวางหั้น ห้ามบ่หื้อเอานี่มาวางนี่ ห้ามบ่หื้อต่อตัดนั่นไปหั้น ห้ามบ่หื้อเอานั่นไปห้อยหั้น เฮ้อ เอาไปเอามาเนี่ยยังบ่ได้สักอย่าง ก็บ้านลูกมันแป๋งหื้อป้อมันอยู่ แม่มันอยู่ ป้อแม่มันกึ๊ดจะได้จะเอาอันนั้นเอานี่มาไว้หั้นไว้นี่ บ่ได้ ห้ามบ่หื้อเอาหยังมาไว้หั้น ห้ามบ่หื้อต่อเติม ห้ามบ่หื้อเอาหยังมาห้อยมาแขวน เขาเฝ้าบ่อย่างนั้น มันเข้าข่ายนกน้อยอยู่ นกอยู่ในกรงทองเนาะ เขาซื้อกรงทองมาหื้อหมอกอั้น ก็อยู่ได้หมอกอั้น จะเยียะหยังก็บ่ได้ อันนี้เฮาบ่เปิงใจ๋ เฮาใค่เปลี่ยนสมัยก็บ่ได้ ห้ามแตะต้อง อยู่อย่างเดียว ปัดๆ กวาดๆ เดี๋ยวก็ปอ เข้าข่ายนักแก เมื่อเขาเป๋นละอ่อนนี่เขาเยียะได้สะปะลูก บ้านเฮา จะฟัน จะถาก จะเผี้ยว จะถาง จะบุบ เยียะอย่างนี้ ป้อแม่มันยังเก่ง เขาบอก เออ ไอ้น้อยเอ้ย ระวังเน่อ มีดจะจับมือ จะแต่งจะแป๋งจะบุบอย่างใดก็ได้ แต่พอเขาแป๋งบ้านหื้อป้อมันอยู่แล้ว ปะโถ จะไปจี้ไปจี้ตึงบ่ได้ มันเป๋นซะอย่างนั้น ต๋ามยุคต๋ามสมัยเต๊อะ ญาติโยมตังหลาย อย่าไปกึ๊ดอะหยังมันมาก อยู่ไป อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใด ใบบัวเปียงอั้น จะว่าดอกบัวบ่ได้ เพราะดอกบัวนี่มันล้ำน้ำไปอะ ต้องว่าน้ำเปียงใด ใบบัวเปียงอั้น หน้าตี้ของเฮาก็มี หน้าตี้ของเฮา ของมนุษย์ เกิดมาแล้ว เมื่อเกิดมาใหม่ๆ นั่น เกิดมาใหม่ๆ ฮ้องอูแว อูแว อูแว สัญญาณเตือนแล้วเหรอ โอ้ เฮาเกิดมานี่ แสดงว่า เฮาจะต้องได้ร้องห่มร้องไห้ จะต้องได้ร้องห่มร้องไห้ มันถ้าจะเจ็บ ถ้าจะปวดเนาะ เวลานั้น เพราะลุกจากตี้อุ่นๆ นิ่มๆ นุ่มๆ ในท้องของแม่ ออกมาสัมผัสกับบรรยากาศภายนอก ตี้หยาบกระด้าง ผืนผ้า มันหยาบกระด้างกว่าผืนผ้าตี้อยู่ในกระเพาะ อยู่ในกระเพาะ อยู่ในต๊อง ผ้าของแม่ตี้อยู่ในต๊องนั้นมันอุ่นอะเนาะ มันนิ่มดีอะ พอออกมาสัมผัสกับผิวพรรณ สัมผัสกับผิวภายนอกแล้ว มันหยาบกระด้างต่างกั๋น อากาศก็ต่างกั๋น หยังก็ต่างกั๋น ก็เลยร้องอูแว่ อูแว่ ทนเอาสักบึดสักกำ ปรับตั๋ว ปรับใจ๋ ปรับอะหยังต่ออะหยังได้ก็ เริ่มดัก เริ่มดักไป ดักไป ดักไป กำนั้นก็ปกติละ แสดงว่าปรับตั๋วเข้ากับบรรยากาศของโลกนี้ได้ ก็เป๋นข้อเตือนจิตสะกิดใจ๋หื้อเฮาตังหลายได้นึกย้อนไป เถิงมื้อเถิงวันนี้เฮาอยู่ในโลกนี้ จะไปซีเรียสอะหยังมันนักหนา จะไปซีเรียสอะหยังมันนักหนา อันใดเยียะได้ก็เยียะ อันใดทำได้ก็ทำ อันใดทำบ่ได้ก็ละไว้หั้นก่อน ถ้ามันมีก๋ำลังวังชา มีโอกาส มีเวลาเพียงพอ ก็เยียะก็ทำมันไปนะ นี่ก็เป๋นเรื่องตี้เฮาจะต้องปรับตั๋วปรับใจ๋ เหมือนกับเฮาเกิดมาใหม่ๆ เฮาปรับตั๋วเข้ากับสภาพแวดล้อม สะบึดสะกำเฮาก็ปรับตั๋วปรับใจ๋ได้ ก็หยุดร้องห่มร้องไห้ แล้วก็ใจ๊ชะต๋าจีวิตไปต๋ามยถากรรมของใผของมันตี้ได้สร้างมา อันนี้กรรมตั๋วนึ่งทำหน้าตี้แต่งหื้อเฮาเกิดมา มันหมดหน้าตี้ลงตองตี้เฮาได้เกิดมาแล้วเนาะ ต่อไปเป๋นกรรมอันตี้สอง สนับสนุน มันมีกรรมแถมตั๋วนึ่ง คอยสนับสนุน อุปถัมภ์ค้ำจูบำรุงเฮา หื้อดำเนินชีวิตไปด้วยดี ถ้าเฮาเกิดมาในตี้ดีก็มีผู้อุปถัมภ์บำรุงเลี้ยงดูเฮาอย่างดี ถ้าเฮาเกิดมาในตี้บ่ปอดีเต้าใด ก็อย่างอั้นอย่างอั้นน่ะ ก็หมอกอั้นหมอกอั้นน่ะ แต่บ่ว่าจะเกิดในตี้ดีหรือจะเกิดในตี้บ่ดี ผู้เป๋นป้อเป๋นแม่ก็คือเป๋นป้อเป๋นแม่อยู่นั่นเอง แม้แต่เป๋นสัตว์เดรัจฉาน เขาก็ยังทำหน้าตี้ของป้อของแม่ได้เต็มตี้ เต็มความสามารถของเขา บ่แตกต่างไปจากมนุษย์มนาสักเต้าใด บางทีก็อาจจะมีความรับผิดชอบนักกว่ามนุษย์มนาบางพวก บางกลุ่ม บางคนด้วยซ้ำไป ตี้เขาชอบเอาลูกเอาละอ่อนเล็กน้อย ทารกเล็กน้อย ไปทิ้งไปขว้าง บางทีก็เกิดมาก็เลี้ยงไปสักแต่ว่าเลี้ยง หื้อมันป๊นไปเป๋นวันๆ ก็แล้วแต่ว่าความสำนึกของใผของมัน หมู่เฮาตังหลายตี้ฟังอยู่ในเวลานี้ จากสถานีวิทยุต่างๆ ตี้ฮับสัญญาณไปจากคลื่นสีขาวเพื่อชาวประชานี่ กระจายเสียงไปทั่วทุกภูมิภาคของประเทศไทย ทั่วทุกภูมิภาค ในวงเล็บเหนือ ทั่วทุกภูมิภาคเหนือ ตอนบน เนี่ย ยังมีตอนบนแหมกำก่อนนะ ตั้งแต่ในจังหวัดตี้มีคนอู้เมืองเนี่ยเนาะ ใจ๊กำเมือง อู้กำเมือง เป๋นภาษาเมืองเนี่ย เมืองน่าน เมืองแป้ ลำปาง ลำปูน แม่ฮ่องสอน เนาะ สุดไปแถวเจียงใหม่ สุดไปแถวเจียงฮาย ผ่านข้ามเขตข้ามแดนไปปู้นน่ะ ถ้าจะข้ามไปหลายสายปู้นน่ะกะ หลายสายหลายของปู้นน่ะ เปิ้นบ่แจ้งมาบ่ได้ บางคนเปิ้นก็ฟังอยู่ ฟังอยู่ ขออนุโมทนากับเจ้าของสถานีทุกตี้ทุกแห่งเน่อ โดยเฉพาะอย่างยิ่งในคืนวันจันทร์นี้ คืนวันจันทร์กับคืนวันเสาร์ ตี้เวียงป่าเป้านี่ฮับสามสถานีตวยกั๋น มีสถานีแม่ขจารย์โมเดิร์นเรดิโอสายใต้เนาะ โซนใต้ แล้วก็ในคลื่นความถี่ 94.50 นี่ เมกะเฮิรตซ์ แม่ขจารย์โมเดิร์น อันนี้ฮับสัญญาณจากคลื่นสีขาวทุกวันทุกวัน ตั้งแต่เวลา 6 โมงแลงไปจ๋นเถิง 4 ทุ่ม นะ ขออนุโมทนา ทั้งฝ่ายเทคนิคและทั้งฝ่ายเจ้าของ ถัดมาอีกโซนก๋างนี่ก็มีสถานีคนฟ้าเดียวกั๋น อันนี้คนฟ้าเดียวกั๋นนี่ 99.75 เมกะเฮิรตซ์ นี่ก็เป๋นสถานีธุรกิจ ดำเนินรายก๋าน โดยเจ้าของสถานี แล้วก็ฝ่ายเทคนิคนะ ฝ่ายเทคนิคทุกสถานีเนาะ ขออนุโมทนา ตี้ได้เปิดโอกาสหื้อป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ ตี้เปิ้นเบื่อเปิ้นหน่ายเปิ้นก้ายจากก๋านฟังอย่างอื่นมาละ เข้ามาหมุนมาปะเข้าใส่ตัดสถานีของเฮา มีคนมาอู้มาจ๋าภาษาธรรม ภาษาวัด ภาษาบ้าน บางเตื้อก็เอาภาษาวัดมาแป๋งภาษาบ้าน บางเตื้อก็เอาภาษาบ้านแปลงไปเป๋นภาษาวัด มันต่างกั๋นหน้อย ภาษาวัดกับภาษาบ้านนี่ ภาษาธรรมกับภาษาคนเนาะ ภาษาคน ภาษาธรรม ภาษาวัด ภาษาบ้าน บางทีคนบ้านฮู้ใจ๊ภาษาวัด บางทีก็เอาภาษาวัดไปใจ๊ตางบ้านเนาะ ไปใจ๊ในเรื่องของตางบ้าน ตางกิจกรรมของตางบ้าน เอาไปเอามา ละอ่อนรุ่นหลังบ่ฮู้ว่าอันใดเป๋นภาษาใด ใจ๊สูนอะสูนอั้นกั๋นไปเหีย ถ้ามันดีก็ดีไป จับใส่มันบ่ดีก็เจื้อกั๋นอย่างผิดๆ ไปอี้ก็มี ฝ่ายเทคนิค ฝ่ายเผยแผ่ตางสถานีวิทยุ หื้อคนเฒ่าคนแก่ คนหนุ่มคนก๋ำ เปิ้นได้มีความเข้าอกเข้าใจ๋ในเนื้อหาสาระตี้เป๋นแก่นสารของก๋านดำเนินชีวิต บางทีก็มีความเข้าใจ๋ผิดเข้าใจ๋ถูก ก็มีโอกาสได้แก้ไขกั๋นเนาะ อีกสถานีนึ่งเน่อ เกือบลืม อีกสถานีนึ่งตี้ในอำเภอเวียงป่าเป้านี่นะ เมื่อคืนวันนี้มีสามสถานี สถานีสุดท้ายก็มีสถานีดอยหมอกเรดิโอนะ อันนี้ 103.50 เมกะเฮิรตซ์ 103.50 เมกะเฮิรตซ์ ดอยหมอกเรดิโอ อันนี้ก็ทุกคืน ทุกคืน ทุกคืน ตั้งแต่เวลา 2 ทุ่ม ไปจ๋นเถิงเวลา 4 ทุ่ม ตี้จริงก่อน 2 ทุ่มนี่เปิ้นก็เปิดสัญญาณธรรมะเหมือนกั๋น สัญญาณธรรมะ แต่ว่าตั้งแต่ 2 ทุ่มไปจนเถิง 4 ทุ่มนี่เป๋นรายก๋านสด รายก๋านสดๆ มานั่งหน้าจอนี่ นั่งนี่คนเดียว อู้คนเดียว แต่มีคนฟัง 10 คน 20 คน อาจจะเถิง 100 คน อาจจะเถิง 1,000 คนก็ว่าได้ ถ้าตึงสามสี่จังหวัดนี่นะ นับรวมกั๋นเนาะ อย่างไปตางเหนือนี่ก็มีสถานีตี้เปิ้นฮับสัญญาณจากคลื่นสีขาวนี่ ตางเมืองพานก็มี ตางอำเภอเมืองเจียงฮายนี่ก็มี ตางอำเภอแม่จันก็มีสถานี สันโค้งเรดิโอเนาะ เออ ตางเจียงแสนก็มีนะ อันนี้เปิ้นก็ฮับสัญญาณจากคลื่นสีขาว ในเวลา 2 ทุ่มเถิง 4 ทุ่ม ทุกวันไม่มีวันหยุด ก็เป๋นเพื่อนคนหลับเดิ็ก อย่างรายก๋านของตุ๊ลุงนี่ เพื่อนคนหลับเดิ็ก มาอู้กั๋น อู้กั๋นหื้อมีความเข้าใจ๋ในสิ่งตี้เยียะตี้ทำ เข้าใจ๋แล้วก็จะได้เอาไปเผยแผ่ หื้อคนอื่นตี้เปิ้นบ่เข้าใจ๋ หื้อได้เข้าใจ๋กั๋นต่อไป อย่างคนรุ่นใหม่นี่ คนรุ่นใหม่นี่จะต้องเปิ้งคนรุ่นเก่าในก๋านดำเนินชีวิต โดยเฉพาะอย่างยิ่งวิถีพุทธ วิถีไทยนี่ คนไทยพุทธของเฮานี่ วิถีพุทธ วิถีไทย วิถีเมืองล้านนา เออ ก๋านไปวัดไปวานี่ ก็ต้องศึกษากั๋นเสียหน่อย เพื่อจะได้เจริญรอยต๋ามบรรพบุรพาจารย์ ต๋ามป้อต๋ามแม่ของเฮาตี้ได้เยียะได้ทำกั๋นมา ก็อู้ซ้ำๆ ซากๆ เนาะ เออ เพื่อจะได้เข้าอกเข้าใจ๋ ถ้าเยียะมันหยังมันถูกต้องแล้วมันสบายใจ๋ ถ้าทำไปบ่ถูก มันตะขิดตะขวางใจ๋หั้นน้อยนะ เออ มันบ่แล้วใจ๋ มันบ่แล้วใจ๋ ก็มีหลายคนได้ท่องได้ถามมาเกี่ยวกับขนบธรรมเนียมประเพณีพ่อง เกี่ยวกับก๋านจารีตฮีตฮอย ตี้เวลาจะไปวัดไปวาอย่างเนี้ย มันก็มีข้อปลีกย่อยละเอียดปลีกย่อยไป เออ คนแต่ก่อนนี่ ถ้าเปิ้นจะไปวัดวันพูกนี่ เมื่อแลงนี่เปิ้นจะไปเก็บดอกไม้ลูก เออ ไปเก็บดอกไม้ เออ ก๋านเก็บดอกไม้เปิ้นก็มีกำเก็บตวยนะ เออ เออ เปิ้นมีกำเก็บดอกไม้ตวย เออ อะหยังหมอ เจริญพร ก๋านเจ้า อำเภอแม่อายก็ฟังลูกตุ๊ลุงว่า เออ ว่าอี้ มันอยู่เจียงใหม่นี่กะ อำเภอแม่อายก็ฟังเน่อ เออ มันอยู่เจียงใหม่หั้นลูก อ่ะ เดี๋ยวฟังต่อไป ฟังต่อไป แม่อายก็ฟัง ประท้วงมาว่ะ แม่อายก็ฟังนี่ว่ะ แม่อายตวย เมืองฝางตวยเน่อ ชัยปราการ เจียงดาว นี่ เจียงดาวนี่ แล้วก็เมืองเป้า เมืองเป้าเนาะ เมืองเป้า ลายนี่ เมืองเป้า เออ พะเยาแถม แม่ใจ๋ก็ฟังกั๋น เออ แม่ใจ๋ พดไปแผวปุ้น เมืองป๋ง เอาโลโล ปี้น้องเมืองป๋งโทรมาเน่อ บึดหนา เออ บึดจะเปิดสาย เปิดสายฮับสัญญาณ เออ ปี้น้องตังเมืองป๋ง ตังเจียงคำ ถ้าฟังอยู่ก็ บึดก็ลองโทรมาผ่อลอ เออ ตี้ไหนแต๊ เออ ฟังแต๊กา บ่แต๊กา เออ ตังแม่ใจ๋เนาะ เมืองป๋ง เมืองงาว เออ โดยเฉพาะอย่างยิ่งเมืองงาวนี่ จะไปแอ่วหาสักวันเน่อแม่อุ๊ยเน่อ เออ สักวันก่อน เดี๋ยวจวนต้านอาจ๋ารย์มหาสมชาติก่อน เออ เปิ้นตั้งอกตั้งใจ๋มาแอ่วหา วันนั้นก็ป้ออุ๊ยจากแม่สาย บ้านฮ่องแฮ่ปู๊น อายุ 80 ป๋าย ตั้งอกตั้งใจ๋มาแอ่วหา บ่ปะสักกำ ถ้าใผจะมาหาก็โทรมาหื้อหน้อยก่ะ เออ จะมาแอ่วหาวันนั้นวันนี้เน่อ เออ ถ้ามีกิจธุระตี้มันบ่จ๋ำเป๋นก็จะได้หยุดท่ารอฮับแรงน้ำใจ๋สายศรัทธาเนาะ เออ บางคนเปิ้นก็ตั้งอกตั้งใจ๋ลุกบ้านมา จวนลูกจวนหลานมา โอ้ บางเตื้อลูกหลานมาอยู่ต่างประเทศต่างจังหวัดปู๊นน่ะ ตุ๊ลุง กว่ามันจะมาบ้านได้ ปี๋ไหนมาเตื้อสองเตื้อ ก็เลยจวนมันมาส่งเอ๊ะเนาะ มาส่งซ้ำบ่ปะสักกำอีกอะ เมืองแป้ เมืองน่าน แม่ฮ่องสอน แม่มันหยังแถม แม่ฮ่องสอน เมืองปาย เออ เมืองปาน เมืองปาน เมืองปานนี่ตะวันออกนะ เมืองปานตะวันออก เมืองปายตะวันตก เออ อยู่ตะวันตก อยู่สองฝั่ง สองฝั่งเวียงป่าเป้า ส่วนตุ๊ลุงนี่อยู่ตางก๋างเวียงป่าเป้า เออ เมืองปานอยู่ตะวันออก เมืองปายอยู่ตะวันตก เมืองงายเหรอ เมืองงายอยู่ตางใด เมืองงายอยู่ตางเหนือก่ะ เออ ลากิ่งลาใบลาไปนิพพานก่อนเน่อเจ้า นี่ เปิ้นไปเก็บดอกไม้นะ แต่ละบ้านอาจจะแตกต่างกั๋นนะ เออ ตุ๊ลุงอาจจะจ๋ำได้บ่เสี้ยง เพราะว่าแต่ก่อนเกยเป๋นละอ่อน ไปนอน ไปแอ่ว ไปแอ่วหาคนเฒ่าตี้เปิ้นนอนวัด เปิ้นอู้หื้อฟัง เออ แม่อุ๊ยจะไปเก็บดอกไม้หื้อป้ออุ๊ยไปวัดวันพูก เปิ้นจะไปนอนวัด เออ ลากิ่งลาใบลาไปนิพพานก่อนเน่อเจ้า แล้วก็เก็บเด็ดใส่ดอกใส่ขันใส่หยังมา เออ มาเถิงก็เอา ถ้าวันพูกมาป้ออุ๊ยก็เอาก๋ำขันข้าวตอกดอกไม้ ไปเถิงก็ไปใส่ขันข้าวตอกดอกไม้ในวัด เวลาใส่ขันดอกก็เหมือนกั๋น เปิ้นก็มีกำของเปิ้นแหม มีกำใส่ขันข้าวตอกดอกไม้ ใส่ขันแก้วตังสาม ตี้ขันตี้มันมีสามแจ่งสามมุมนั่นน่ะ แจ่งตี้นึ่งยกดอกขึ้นพร้อมกับธูปเตียน มีข้าวตอกตวยแถม เอาใส่กระปุมมือ ยกขึ้นเหนือหัว ท่องคาถาว่า อะระหัง แล้วก็วางลงไป เออ บางตี้ก็มีกำต่อท้าย กำขึ้นต้นของอะระหังแถม เออ และแจ่งตี้สองก็เช่นเดียวกั๋น เออ ตี้ตึงมื้อตึงวันนี่ยังหันมีฮีตมีฮอย ได้ดีก็คือ หมู่ปี้น้องชนเผ่า เออ ปี้น้องชนเผ่า จะเป๋นชนเผ่าไต ชนเผ่าลื้อ ชนเผ่ายอง อันนี้เปิ้นยังฮักษาประเพณีด้วยกั๋น จักลูกจวนหลานไปตวย นะ เอาลูกเอาหลานไปวัดไปวา แล้วก็ก๋ำข้าวตอกดอกไม้ แล้วก็เอายื่นหื้อลูก แล้วหื้อลูกเป๋นคนเอาเข้าใส่ขันนะ อันนี้ แต่ก่อนหมู่เฮาตังหลายเป๋นละอ่อนก็ยังอั้นลูก ไปตวยป้อตวยแม่เปิ้นเอาใส่ขันข้าวตอกดอกไม้ เฮาก็ ป้ออุ๊ยแม่อุ๊ยเฮาเปิ้นก็เอาขันเอาดอกใส่มือหื้อ เวลาไปนั่ง ไปนั่งส่งหน้าขัน แล้วก็กราบพระ แล้วก็เอาข้าวตอกดอกไม้ใส่ในขัน ขันแก้วตังสาม แจ่งตี้สองว่า ปัจจัตตัง นะ แจ่งตี้สามว่า ญาติทัง เนี่ย ถ้าใผมีต่อท้ายขึ้นต้น ยาวกว่านี้ก็บอกมาหน้อยเน่อ บึดเน่อ บึดบอกหื้อกั๋นจิม ป้อน้อยป้อหนาน แม่อุ๊ยแม่หม่อนตังหลาย ใผมีกำตี้มัน กำใส่ขันแก้วตังสามนี่ ต้องบอกหื้อละอ่อนลูกหลานนะ เวลาเขามาเยียะมาทำจะได้ทำได้ถูกต้อง ใส่ขันดอก อะระหัง ปัจจัตตัง ญาติทัง อันนี้สั้น พอใส่ขันใส่พานพิเศษ มันจะมีพานแถม ตี้เปิ้นเอามาวางเรียงไว้หั้น แถมสองพาน สองขัน พานตี้นึ่ง เปิ้นเรียกว่า ขันศีล หรือว่าขันขอศีล เพราะก่อนจะไหว้พระฮับศีลนี่ ตั๋วแทนของปี้น้องจาวบ้าน จะเอาขันแก้วตังสามไปประเคน จุดธูปจุดเตียนเสร็จแล้ว เอาขันแก้วตังสามไปประเคนแต้นแก้ว เคนพระพุทธรูป ยกเอาขันแถมใบนึ่งมาประเคนพระสงฆ์ เป๋นขันขอศีล ยกแหมขันนึ่งเอามาตั้งไว้ส่งหน้าป้ออาจ๋ารย์ อันนั้นจะเป๋นขันสุมาครัวตาน หรือบางตี้ก็เรียกว่า ขันนำตาน ก็อันเดียวกั๋น ขันสุมาครัวตาน ขันนำตาน เนาะ อันนี้มันเป๋นจารีตฮีตฮอยของคนเมืองเฮา ผ่อแล้วมันลึกซึ้งนะ ญาติโยมตังหลายนะ มีพิธี มีพิธีรีตองตี้สวยสดงดงาม เป๋นขั้นเป๋นต๋อน นี่ มัน เปิ้นจัดไว้หื้อมันเป๋นระเบียบ เป๋นระเบียบ ถ้าบ่อั้นมันจะเกิดความมักง่าย พอเกิดความมักง่ายก็ความลึกซึ้งมันบ่มี มันขาดอรรถรสไปอย่างนึ่ง เกี่ยวกับก๋านไปวัดไปวา ถ้าขาดพิธีรีตองแล้วก็มันจืดๆ จ๋างๆ จะใดจะใดไว้ สมัยนี้หมู่เฮาตังหลายเกยไปต่างบ้านต่างจอง ลองไปสัมผัสกับแต่ละตี้แต่ละตี้ ไปร่วมทำบุญกับเปิ้นผ่อ บางตี้นี่บ่มีหยังอะ เข้าไปเถิงวัดก็เอาของกิ๋นของหว่านไปเกยไปฮ้าย ใส่ถ้วยใส่หยังหั้นเนี่ย เสร็จแล้วก็มานั่ง นั่งแล้วก็ไหว้พระ ไหว้พระก็เริ่มต้น อะระหังสัมมาสัมพุทโธภะคะวา เนี่ย อิมินา สักกาเรนะ บางตี้ยังบ่ว่าซ้ำ บางตี้บ่มี นะโมตัสสะนี่บ่ได้ว่าละ ว่าก้าอะระหังอย่างเดียว มันหายไป หายไป ใก้จะปิ๊กก็ อ้าว ถวายภัตตาหาร ตั้งนะโมสามจบ อิมานิมะยังภันเต แต่คนเมืองเฮามันอย่างอั้นน่ะ คนเมืองเฮานี่ หลังจากเอาดอกไม้ไปประเคนพระสงฆ์องค์สังฆเจ้าเสร็จเรียบร้อยแล้ว ต่อไปกล่าวกำบูชาพระรัตนตรัยเน่อ นี่ บางท้องตี้ก็ตั้งนะโมก่อน แล้วก็อิมินา แล้วก็อะระหังสัมมา บางตี้ก็อิมินาก่อน แล้วก็อะระหังสัมมา ว่านะโมตัสสะมาลูนก็มี จะอย่างใดก็แล้วแต่ แต่ว่า คนเมืองเฮาก็คือคนเมือง พิธีมันมี ก่อนตี้จะถวายภัตตาหารนั้น เฮามีขั้นต๋อนอันนึ่ง คือถวายข้าวพระพุทธ นะ ต่อไปจะได้กล่าวกำถวายข้าวพระพุทธเน่อ นี่ บางตี้มันบ่มีนะ ตี้จะมาถวายข้าวพระพุทธนี่ แต่บางตี้เปิ้นก็มีอยู่ ก่อนจะถวายสังฆทาน ถวายพระสงฆ์ เปิ้นจะกล่าวกำถวายข้าวพระพุทธ ตั้งนะโมพร้อมกั๋น เฮ้ย ตั้งนะโม นะโม นะโมสามจบ จบไปแล้ว กล่าวกำถวายข้าวพระพุทธเน่อ ว่าพร้อมกั๋น ถ้าว่าพร้อมกั๋นได้ก็ว่าพร้อมกั๋น ถ้าว่าพร้อมกั๋นบ่ได้ก็ป้ออาจ๋ารย์นำแหละ อิมัง สูปะ พยัญชนะ สัมปันนัง สารีนัง เนี่ย โอทนานัง อุทกังวรัง พุทธัสสะ ปูเชมิ บางตี้ก็มิ บางตี้ก็มะ อิมัง สูปะ พยัญชนะสัมปันนัง กำถวายข้าวพระพุทธ เฮาจะเอาเป๋นกำถวายข้าวพระพุทธตี้บ้านเฮาหั้นก็ได้เน่อ ถ้าใผบ่ได้ก็ไปขอตุ๊เจ้าสอนหื้อ ใส่ข้าวปู๋จา ใส่ข้าวพระพุทธ บ่ใจ้ใส่ข้าวเจ้าตี้นะ บ่าเดี่ยวนี้ หมู่เฮาได้ไปหนัก เน้นหนักตังเจ้าตี้ ตังพระภูมิ ตัง ศาลเพียงตา อะหยังปู๊นน่ะ ไปใส่ใจ๋ตำปู๊นนักกว่าพระพุทธรูปในบ้าน ผ่อหิ้งปู๋จาหมุนโขกโลก มีก้าขี้ฝุ่นขี้เหยื่อ แต่ก่อนนี้เปิ้นมีน้ำตวยโล น้ำหิ้งปู๋จา แล้วมีข้าว มีถ้วยข้าวปู๋จาเนี่ย แต่ก่อนเปิ้นนึ่งข้าวในบ้านนี้ บ่าเดี่ยวนี้มันบ่นึ่งข้าวในบ้านนี่ มันไปนึ่งข้าวในกาด พอปดข้าวมาแล้ว เอาใส่โก๊ะข้าว แล้วก็กลๆๆ เนาะ พอกลได้ตี้แล้วบ่ ก่อนจะเอาใส่ไหนี่ เปิ้นจะแบ่งใส่จานเหียหน้อย แบ่งใส่จานพิเศษ แบ่งใส่จานเป๋น แบ่งเป๋นสามก้อนนะ ใส่จานแบ่งเป๋นสามก้อน เอาวางไว้ตี้สูงสมควร เสร็จแล้วก็ คดเอาข้าวในโก๊ะนั่นน่ะใส่ไห แต่ก่อนเป๋นอย่างอั้นนี้ เดี๋ยวนี้ถ้ามีอยู่ก็ ถ้าลืมไปก็เยียะเน่อ จ๋นลูกจ๋นหลานเขาเยียะ เจริญนะ เจริญรุ่งเรือง มีความสุข มีความสบาย มีความเยือกเย็น ถ้าเยียะได้ทำได้นะ มันบ่ฮ้อนบ่ฮ้าย มันบ่มีเหตุอาเพศใดๆ เกิดขึ้น เฮามีพระพุทธรูป เฮามีของดีอยู่ในบ้าน ก็ควรจะใส่ข้าวพระพุทธ เฮามีหิ้งปู๋จา เฮาก็แป๋ง เซาะจาน เซาะพานอย่างเหมาะๆ เซาะน้ำต้นน้อยๆ งามๆ หื้อน้ำตึงวัน แล้วก็เอาน้ำกับข้าวปู๋จานั่นน่ะไปใส่ตวยกั๋น ใส่ข้าวปู๋จาตวย เอาน้ำ ใส่น้ำปู๋จาตวย เพราะเวลาเฮากล่าวกำถวายนะ เฮาจะได้ว่า อิมัง สูปะ พยัญชนะสัมปันนัง สาลีนัง โภชนานัง นี่ มีตึงข้าวสาลี มีตึงอาหาร อาหาร ของคาวของหวาน ของคาวนั่นก็บ่ใส่ก็ได้ มีอาหาร ถ้าเปิ้นตี้ มีจิตใจ๋พร้อมก็จะมีของหวานตวย มี ในถาดในจานนั่นน่ะ จะมีถ้วยของหวาน ผลหมากรากไม้ ชนานัง อุทกังวรัง มีน้ำตวย ข้าพเจ้าขอถวาย ข้าพเจ้าขอน้อมถวายภัตตาหาร พร้อมทั้งน้ำดื่มเนี่ยเนาะ สาลีนัง โอทนานัง อุทกังวรัง ข้าวสาลี เดี๋ยวนี้ข้าวสาลี ข้าวสาลีแต่ก่อนนั้นเปิ้นเอาข้าวสาลีเป๋นนั่น เป๋นข้าวสุกนี่ลูก เออ เดี๋ยวนี้ข้าวสาลีมันเปิ้นขายเป๋นข้าวสาลีอาหารสัตว์ไปเหีย เออ เอ้า ก็ไม่ว่ากั๋น บ้านใผมีหิ้งปู๋จาจะไปละหื้อหมองหื้อเป่าเน่อ จวนลูกจวนหลานใส่เข้าหิ้งปู๋จา จะได้บ่ตกต่ำตกหยอบ เมื่อใส่เข้าหิ้งปู๋จาแล้ว ใก้จะเถิงเวลาจะเตี้ยง ก็ไปเก็บออกมาไว้เหีย เข้าปู๋จานั่นเอาออกเหีย เพราะเอาละไว้ข้ามวันข้ามคืนบ่ดีเน่อ เออ ดีบ่ดีก็ผีหลอกละ ผีจ้องหลอก ผีหลอกตี้หิ้งปู๋จาหั้นน่ะ บ่าเดี่ยวนี้ซ้ำนักขนาดนัก ผีปากเหลี่ยมอะ โธ่ นักขนาด เอาแมวมาเลี้ยง ซะไปเล่นอุ้มลี้ตวยกั๋นตึงแมวเหีย ผีปากเหลี่ยม เอาไปไว้ตี้หิ้งปู๋จาเข้าพระ ปู๋จาเข้าพระเจ้า กำเก็บดอกไม้ กำเก็บดอกไม้ ว่างามดีนักหนา ขอสุมาลาจากต้น เออ อันนี้ญาติโยมตางพะเยาส่งมาว่ะ กำเก็บดอกไม้ว่า ดอกไม้ ดอกไม้ดอกนี้งามดีนักหนา สู่ขอสมาลาจากต้น เออ สู่ขอสมาลาจากต้น เออ อันนี้ใผเอ่ย เออ คนอินเดียฟังได้อยู่กะนี่ อยู่ประเทศอินเดียปุ้นกะ ก็ว่าอยู่ประเทศไทยนี่ วินีนี่ เปิ้นไปอินเดียลูเนี่ย เออ ใผมีเอามาบอกแถมเน่อ อันนี้ได้มานึ่งลายละ ดอกไม้ดอกนี้งามดีนักหนา สู่ขอสมาลาจากต้น ใส่ดอกไม้ มีใส่ข้าวพระเจ้า ใส่ขนมตวยนี่ เออ ก็ดี ใส่ขนมเป๋นของหวานเนาะ อุ้ยนี่ อยู่อินเดียเจ้า ชัดเจนดีเจ้า เต้า แม่อุ้ยนี่อยู่อินเดียปุ้น ฟังตุ๊ลุงดอยอยู่หอ เออ อยู่ประเทศอินตราเดีย เปิ้นไป ปี๋นี้จะไปจ๋ำพรรษาปุ้นก้า แม่อุ้ยนี่นี่ ไปจ๋ำพรรษาตี้อินเดีย ไปผ่อหื้อค่อยๆ เน่อ พระพุทธเจ้าเปิ้นไปย่ำตี้ไหน ไปไหว้กู้ตี้กู้ตี้ ไปแล้วถ้าจะขนคิงลุกเนาะ ไปตี้นั่นก็ขนคิงลุก ขนคิงลุกนี่คือเกิดปีตินะ ญาติโยม จะเกิดปีติ ความอิ่มอกอิ่มใจ๋ ความอิ่มเอิบ อันนี้เกิดจากก๋านได้ไปเยื่อไปย่ำ ไปเหยียบ ไปนอน ในแดนดินถิ่นพุทธภูมิเนาะ เออ ถิ่นพุทธภูมิ ก็ขออนุโมทนาตวย ไปได้เมื่อมีก๋ำลังวังชา เมื่อมี ก๋ำลังทรัพย์ ก๋ำลังก๋าย ไปได้ก็ไป บางคนไปบ่ได้ ใค่ไปแต๊เน่อ ก็บ่มีก๋ำลัง บางคนก็มีก๋ำลังทรัพย์ก็มี ก๋ำลังก๋ายก็มี แต่ก๋ำลังเวล่ำเวลาบ่มีแถมเมาะ มันกว่ามันจะพร้อม กว่าจะไปได้นี่ บ่ใจ้ย่อยๆ สักกำเน่อ ถ้าไปเถิงประเทศอินเดียแล้วก็จะได้ไหว้ได้สาปู๋จาสักการะเจดีย์สี่สถานเนาะ ตี้เรียกว่า ตี้เปิ้นเรียกว่าอะหยังก็ สังเวชนียสถาน สถานตี้พระพุทธเจ้าเกยใจ๊เนาะ เกยใจ๊ เกยสัมผัส มาลีมาลัย ข้าจะเก็บเจ้าไปสู่พระนิพพาน อันนี้จัสมิน อันนี้ตังแม่อาย ตังตี้ญาติโยมตังแม่อาย บอกว่าเก็บกำเก็บดอกไม้นี่ว่า มาลีมาลัย ข้าจะเก็บเจ้าไปสู่พระนิพพาน อันนี้ตังแม่อาย ตะกี้ตังพะเยาเน่อ ตังพะเยา ตังพะเยา เปิ้นบอกว่า ดอกไม้ดอกนี้งามดีนักหนา สูขอสมาลาจากตน ถ้าเขียนผิดเขียนพลาดก็เขียนมาใหม่ก็ได้เน่อ ดูมันจะฮ้านนิดหน่อย สู่ขอสมา สู่ขอ